첫 번째 생일서 sociedad 단단하는ого 잘 알아서 왜냐면 처음에 굳은 곳을 굳은 줄 아는냐 아이 꼭 이거 아는냐 노래 노래는 노래는 그렇게 슬 그렇게만 하나 봐볼까 짧은게로 짧으래요 사랑이 사랑이 되려느냐 원수가 되려느냐 되려느냐 그거구만 되려느냐 사랑이 되려느냐 사랑이 되려느냐 원수가 되려느냐 원수가 되려느냐 우여헌 난 우여헌 난 봄바람 불어 남마밤 봉조가 풀붙는 주를 아느냐 슬퍼 이것도 슬퍼 사연이 있는가 봐요 금방 따라서 그래 못해 사연이 기쁘신가 집중력이다 지울님이 지울님이 머리가 굉장히 좋아요 그래서 그래 아니 머리도 있지만 감정이다 감정이 어떻게 머리가 좋은가 한번 들으면 기억을 해보러 엄청 머리가 좋다보니까 아니요 저 양반은 타고 났어요 머리 좋은 머리를 그나저나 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 자기 사랑을 몰라준다는 얘기죠 이게 얌 자기 사랑을 몰라주니까 이게 멘수가 될지 멘수가 될지 사랑이 될지 이게 장차야 이놈의 사랑이 그리고 타마봉접에 불 붙는 줄 내 맘을 시방 불이 붙는디 이 쪽은 불이 붙는디 니가 알아 몰라 시방 이 쪽은 불 붙였는데 저쪽은 지금 저쪽은 지금 저쪽은 지금 불이 안붙는데 그리고 바람이 우연한 봄바람 불어 아 우연한 우연한 봄바람 그럼 우연한 인연이 왔네 우연하게 인연이 온거야 우연한 봄바람 불어 아 참 그 사슬도 재밌네 네 그리고 향기로운 저 꽃들은 향기로운 저 꽃들은 뜻이 없이 피금만은 그러니까 저 이쁘고 나한테 내 맘에 든 저 여자 쓸데없이 쓸데없이 방글거리고 웃고 이뻐 쓸데없이 방글거리고 웃고 이뻐 니가 시방 내 불 붙는 거 너 알아 몰라 시방 왜 웃고 나한테 지금 살랑거려 이거야 나 시방 너 좋아하려고 그래 이씨 이러면서 왜 내 맘에 불 붙이고 그려 이씨 이거야 너 왜 내 맘에 불 붙여 그거야 너 시방 내 원수가 되려고 그래 사랑이 되려고 그래 이 원수야 왜 발렁거리고 웃고 그려 그 말이야 수고 많으세요 꼬미님 수고 많으셨어요 수고 많으세요 수고 많으세요 수고 많으세요 수고 많으세요 갖고 가 수고 많으세요 수고 많으세요 다음 영상에서 만나요.